পারে। যারা আল্লাহ তৌফিক দিছে, তারাই মাহফিলে আইছে, ঠিক না বেঠিক? ঠিক। যারা আল্লাহ তৌফিক দেন নাই, সে তো মাহফিলে আসতে পারে না। তখন আমার আপনারা যে মাহফিলে বসে আছেন, বলেন তো দেখি আপনাদের ভাগ্যটা ভালো না খারাপ? ভালো। আরো জোরে, ভালো না খারাপ? ভালো। এটা হাত উঠাইয়া দেখেন কার কার ভাগ্য খারাপ। আপনাদের ভাগ্য খারাপ নি বাবা? তারা হাত উঠাইছেন, ভাগ্য খারাপ নি? খুশি উঠাইছে, খুশি নি? আরে বান্দা যখন আল্লাহর প্রেমে হাতটা উঠায়, তো বান্দা যখন আল্লাহর প্রেমে বইটা যায় রে বাজান, তখন কোন কাজ সে করবো, মাইন্ডে কাজ করে না, ঠিক না বেঠিক? আরো জোরে বলেন। ও বাজান, নবী মুসা একদিন তুর পাহাড়ের উদ্দেশ্য করে রওনা হইলেন। আরে আমার আল্লাহর সাথে কথা বলবেন। অর্ধেক পথে মুসা যায়, যাওয়ার পর দেখা যায় একজন ব্যক্তি এক মাটির মধ্যে গড়াগড়ি খায় আর কয়, "আল্লাহ, ও আল্লাহ, তুমি আমার বান্দা, আমি তোমার আল্লাহ।" বেড়া লাগাইছে। আর বান্দারা শুধু মাটির মধ্যে গড়াগড়ি খায়, মাটির মধ্যে গড়াগড়ি খায় আর কয়, "আল্লাহ, তুমি আমার বান্দা, আমি তোমার আল্লাহ।" মুসা নবী এই কথা শুনলো, শুইনা মুসা নবী খাড়াইয়া গেছে। বলেন তো দেখি বাজান, মুসার গুসা আছে না নাই? গুসা আছে। আরো জোরে বলেন, আছে না নাই? আর নবীদের মধ্যে যার বেশি গুসা, তার নাম হইল মুসা। ঠিক না বেঠিক? ঠিক। আরো জোরে বলেন। ঠিক। নবীদের মধ্যে যার বেশি গুসা, তার নাম মুসা। মুসা তো ইয়া সৎকনা একটা দিছে। দেওয়ার পরে যেমনি বান্দা চাইয়া দেখছে মুসা, মনে মনে কয়, "আইজ আর রক্ষা নাই।" মুসায় তো মাইরা লাইবো কইয়া দৌড় দিছে। এমন দৌড় দিল রে বাজান, মুসার চোখের সামনে থাইকা চলে গেল। মুসা নবী আল্লাহর সাথে কথা বললেন, আল্লাহর সাথে কথা বলা শেষ হয়ে গেল। এবার আমার আল্লাহ ডাক দিয়া বলে, "মুসা, মুসা রে, আসার সময় কি তোমার কোনো ঘটনা হইছে?" মুসা কয়, "আল্লাহ, এমন কোনো ঘটনা তো হয় নাই।" আমার আল্লাহ কয়, "মুসা, ভালো কইয়া মনে করো।" মুসা ডাক দিয়া কয়, "আল্লাহ গো, আওয়ার সময় একটা পাগলের সাথে দেখা হইছে। পাগলটা কি না কি কয় শিরিক করছে। কয়, 'আল্লাহ, তুমি আমার বান্দা, আমি তোমার আল্লাহ।'" বেড়া লাগাইছে নি? আরো জোরে। আর পাগলটা কয়, "আল্লাহ, আর তুমি আমার বান্দা, আমি তোমার আল্লাহ।" আরে আল্লাহ, হে নাকি নিজে আল্লাহ কয়। আমার আল্লাহ কয়, "মুসা, তুমি তারে কি করছো?" মুসা কয়, "আল্লাহ, আমি তো সব কোনায় গেছি।" আল্লাহ কয়, "মুসা রে, ও মুসা, তুমি কোন সাহসে আমার বান্দার উপর হাত দিলা? মুসা রে, এই বান্দাটা কোনো সাধারণ বান্দা না, সাধারণ বান্দা না। এই বান্দাটা আমি আল্লাহর প্রেমে প্রেমিক হইয়া গেছে। প্রেমিক হয় নাই রে মুসা, প্রেমিক হয় নাই। বান্দাটা আমি আল্লাহকে কেমনে ডাকবে, সে হাত উঠাইয়া গেছে। আরে তার মাইন্ডটাই কাজ করতেছে না। আরে বান্দাটা কওয়ার কথা ছিল, 'আল্লাহ, তুমি আমার আল্লাহ, আমি তোমার বান্দা।' আরে আমার প্রেমে এমন হাবুডুবু খায় রে, যার কারণে তার মুখটা বাইর হয়। অন্তরে তার কিন্তু আছে, 'আমি তোমার বান্দা, তুমি আমার আল্লাহ।' মুখ দিয়া বাইর কইরা দিছে, 'তুমি আমার বান্দা, আমি তোমার আল্লাহ।' মুসা রে, এই বান্দাটা আমি আল্লাহর বড় পছন্দনীয় বান্দা, যার কারণে তুমি মুসাকে বলে দিলাম, আমার এই বান্দাটারে যখন তুমি পাইবা, বান্দাটারে তুমি খুশি কইরা দিও।" এবার আপনারা যারা হাত উঠাইছেন, তারা প্রেমে হাত উঠাইছেন, ঠিক না বেঠিক? ঠিক। আরো জোরে বলেন। ঠিক। ইমানি আওয়াজ দিয়া। ঠিক। এ বাজান, আল্লাহ রাব্বুল আলামিন যারে তৌফিক দিছে, তারাই বইয়া আছে। যারে তৌফিক আল্লাহ দেয় নাই, সে নাকি ঘরের মধ্যে আছে। বাবা, আমার মুসা নবী একদিন ডাক দিয়া কয়, "আল্লাহ, ও আল্লাহ, তৌফিক জিনিস কি? তৌফিক জিনিসটা কি বুঝলাম না।" আমার আল্লাহ কয়, "মুসা, তৌফিক জিনিস কি তুমি বুঝো নাই?" মুসা ডাক দিয়া বলে, "আল্লাহ, তৌফিক জিনিসটা এখন পর্যন্ত বুঝতে পারলাম না।" আমার আল্লাহ বললেন, "ইয়া মুসা।" মুসা নবী জবাব দেয় না। দ্বিতীয়বার আল্লাহ ডাক দেয়, "ইয়া মুসা।" মুসা নবী তারপরে জবাব দেয় না। তিন নম্বর বার আমার আল্লাহ ধমক দিয়া কয়, "ইয়া মুসা।" মুসা নবী ডাক দিয়া বলে, "লাব্বাইক ইয়া আল্লাহ, আমি আপনার সামনে আছি।" মুসা নবী আমার আল্লাহ কয়, "মুসা রে, ও মুসা, আমি আল্লাহ তোমারে প্রথমবার ডাক দিলাম, তুমি জবাব দিলা না। দ্বিতীয়বার আমি আল্লাহ তোমারে ডাক দিলাম, জবাব দিলা না। তৃতীয়বার ডাক দেওয়ার পর তুমি জবাব দিলা, কারণ বুঝলাম না।" মুসা মুসা ডাক দিয়া কয়, "আল্লাহ গো, ও দয়াল আল্লাহ, মায়ার আল্লাহ, যখন আপনি আল্লাহ প্রথমবার আমি মুসারে ডাক দিছেন গো, আমি মুসা অনেক চেষ্টা করেছি আপনার ডাকের জবাব দেওয়ার জন্য, আমি অনেক চেষ্টা করলাম, তারপরেও আপনার ডাকের জবাব দিতে পারি নাই। ও আল্লাহ, যখন আপনি দ্বিতীয়বার আমাকে আপনি দ্বিতীয়বার যখন মুসা কইয়া ডাক দিলা, আল্লাহ গো, আমি মুসা খোদাকে কসম, আপনার কসম খেয়ে বলি গো আল্লাহ, আমি মুসা অনেক চেষ্টা করলাম আপনার ডাকের জবাব দেওয়ার জন্য, আমার শরীরের সমস্ত শক্তি আমি প্রয়োগ করলাম, তারপরেও আপনার ডাকের জবাব দিতে পারি নাই। দ্বিতীয়বার যখন আপনি আল্লাহ আমারে মুসা কইয়া ডাক দিলা, আমি মুসা আর সহ্য করতে পারি না। আরে আমি আমার সমস্ত শরীরের তাকত লাগাইলাম, লাগাইয়া আপনার ডাকের জবাব দিয়া দিলাম।" আল্লাহ কয়, "মুসা রে, ও মুসা, প্রথমবার আমি যখন আল্লাহ তোমারে ডাক দিলাম, আমি আল্লাহ ডাক দিছি, ডাকের জবাবের তৌফিক দেই না। দ্বিতীয়বার আমি আল্লাহ তোমারে যখন ডাক দিলাম রে মুসা, দ্বিতীয়বার আমি আল্লাহ শুধু তোমারে মুসা কইয়া ডাক দিছি, তুমি যে আমার ডাকের জবাব দিবা, এই জবাবের তৌফিক আমি আল্লাহ তোমারে দেই নাই। দ্বিতীয়বার আমি আল্লাহ তোমাকে যখন মুসা কইয়া ডাক দিলাম, ডাকের সঙ্গে সঙ্গে আমি আল্লাহ তুমি যাতে ডাকের জবাব দিতে পারো, এই তৌফিকও দিলাম। তার কারণে তুমি মুসা আমার ডাকের জবাব দিছো।" মুসা ডাক দিয়া কয়, "আল্লাহ গো, তৌফিক জিনিস আর আমার বুঝতে বাকি নাই, বুঝতে বাকি নাই। ও মালিক আল্লাহ, আপনি আমারে তৌফিক দেন, আমি আল্লাহ আপনার কাছে সারেন্ডার করলাম। মাবুদ আল্লাহ, আজকে আমি বুঝে নিলাম তৌফিক জিনিসটা কি, তৌফিক জিনিস কি। আপনি মওলার হুকুম না মানা পর্যন্ত কোনো মানুষ ইমানদার হতে পারবে না। কোনো মানুষ ততক্ষণ পর্যন্ত ইমানদার নয়, যতক্ষণ না পর্যন্ত সে আপনি আল্লাহর হুকুমটাকে মানে না। আর আপনার হুকুম মানতে হলে আপনি মওলার তৌফিকের প্রয়োজন আছে। আল্লাহ, আপনি যারে তৌফিক দেন, সেই আপনারে ডাকতে পারে।" বাজান আমার, মুসা নবী আল্লাহর কাছে ফরিয়াদ করলেন, ডাকলেন। এবার দেখেন কত না নবী আল্লাহর কাছে ডাকলেন, আর কত নবী আল্লাহর কাছে অ্যাপ্লিকেশন করলেন। আল্লাহ আপনাকে আমাকে কোন নবীর উম্মত বানাইলো, যে নবীর উম্মত হওয়ার জন্য নবীরা অ্যাপ্লিকেশন করলো? ও বাবা, বিনা অ্যাপ্লিকেশনে আমরা ওই নবীর উম্মত হইলাম, তারপরেও আমরা নবীর কথা মতো চলি না। বিনা অ্যাপ্লিকেশনে যে নবীর উম্মত আমরা হইলাম, ওই নবীর উম্মত হইয়াও আমরা নামাজ পড়ি না, রোজা রাখি না, নবীর বলে দেওয়া রাস্তা অনুসরণ করি না। আরে আমার আল্লাহ ডাক দিয়া বলে, জগতের বান্দারা, তোমরা যদি আমার বন্ধুর সাথে যতক্ষণ না পর্যন্ত প্রেম লাগাইছো না, আমি আল্লাহর সাথে তোদের প্রেম হবে না। সুবহানাল্লাহ। আল্লাহর সাথে প্রেম লাগাইতে হইলে মুহাম্মদের সাথে প্রেম লাগানোর দরকার আছে না নাই? আছে। জোরে বলেন, আছে না নাই? আছে। আল্লাহ কয়, জগতের বান্দারা রে, তোমরা যখন আমার বন্ধুর প্রেমে মজিয়া যাইবা, আমার বন্ধুর প্রেমে যখন তোমরা আবদ্ধ হইয়া যাইবা, মনে কইরা নিও, তোরা আমি আল্লাহরে খুশি কইরা লাইছো। আমার তাই বলি, নবীর বলে দেওয়া রাস্তা অনুসরণ করো, আল্লাহর বলে দেওয়া রাস্তা অনুসরণ করো, ইমানটারে মজবুত বানাও, আমলটারে ভালো বানাও, তারপর জান্নাত পাইবা, নতুবা জান্নাত নসিব হবে না। আপনার আমার এখন ইমান হইল রে বাজান, আপনার আমার ইমানটা বর্তমান সময়ে নড়বড়া, ঠিক না বেঠিক? ঠিক। ইমানি আওয়াজ দিয়া। পিছন দিকে কথা বললেন না। আপনারা এদিকে অনেক ফাঁকা আছে, আপনারা ফাঁকা জায়গা গুলো পূরণ করেন, যারা দাঁড়ায় আছে বসার সুযোগ করুন। যারা দাঁড়ায় আছেন সবাইকে বসার সুযোগ করে দেন। একটু একটু আগান, সবাই আগান, মানে সবাই বসার সুযোগ করে দেন। আসলে জায়গাটা নষ্ট হয়ে গেছে। জায়গাটা নষ্ট হয়ে গেছে। কথা বলার না, ভুল করে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইমানটা বর্তমানে নড়কড়া, ঠিক না বেঠিক? আর কোনো মানুষ যদি 20 লাখ টাকা দেয়, দিয়া কয়,